세상에 태어난 신비한 이야기, 카오스, 가이아, 우라노스. 아주 먼 옛날, 세상에는 아무것도 없었어요. 해님도, 달님도, 우리가 사는 땅도 없었죠. 그저 끝을 알 수 없는 커다랗고 캄캄한 구멍 같은 카오스만이 있었답니다. 카오스는 아주 조용하고 깊은 잠을 자고 있었어요. 그러던 어느 날, 카오스가 커다란 하품을 아한 물결표하고 했어요. 그때 카오스의 품 안에서 반짝이는 빛이 새어나오더니 따뜻하고 단단한 기운을 가진 가이아가 태어났어요. 가이아는 바로 우리가 밟고 서 있는 소중한 땅의 어머니랍니다. 가이아는 카오스의 품을 벗어나 넓은 우주에 자리를 잡았어요. 하지만 주변은 여전히 캄캄하고 허전했죠. 가이아는 생각했어요. 나 혼자 있으니 너무 외로워. 내가 이 세상을 더 멋지게 꾸며봐야겠어. 가이아는 기지개를 크게 켰어요. 그러자 가이아의 몸 위로 울퉁불퉁한 산이 솟아오르고 깊은 골짜기가 생겨났어요. 가이아는 이제 아주 커다란 땅이 되었지만 위를 올려다보면 여전히 텅 빈 까만 밤뿐이었죠. 나를 따뜻하게 덮어줄 포근한 이불 같은 친구가 있으면 좋겠어. 가이아는 밤하늘을 향해 손을 뻗으며 속삭였어요. 가이아의 간절한 목소리는 조용히 잠자던 카오스에게까지 전달되었답니다. 그때 가이아의 부름등에 응답하듯 눈부시게 푸른 빛이 내려왔어요. 바로 우라노스였지요. 우라노스는 가이아를 포근하게 감싸 안아주는 드넓은 하늘의 아버지가 되었답니다. 우라노스는 가이아보다 더 넓게 몸을 펼쳤어요. 우라노스의 몸은 파란 하늘이 되었고 밤이 되면 반짝이는 별들을 가득 품은 커다란 지붕이 되어 가이아를 지켜주었지요. 가이아는 이제 더 이상 외롭지 않았어요. 가이아와 우라노스는 서로 이야기를 나누며 세상을 가꾸기 시작했어요. 우라노스가 가이아의 귓가에 다정하게 속삭이면 우라노스의 머리카락에서 은빛 빗방울이 톡톡 떨어져 내렸답니다. 단비가 내리자 가이아의 몸 위로 꽃이 피고 나무가 울창해졌어요. 가이아는 기뻐서 뱅글뱅글 춤을 추었죠. 땅과 하늘이 만나 드디어 우리가 아는 아름다운 세상이 만들어진 거예요. 카오스는 멀리서 이 광경을 지켜보며 흐뭇하게 미소 지었어요. 아무것도 없던 곳에서 태어난 카오스, 가이아, 그리고 우라노스. 이 세 친구 덕분에 오늘도 우리는 푸른 하늘 아래 단단한 땅을 밟으며 행복하게 살 수 있답니다. 시간의 왕 크로노스와 지혜로운 어머니 레아. 아주 먼 옛날 세상이 막 태어났을 때 티탄이라고 불리는 거대한 신들이 살고 있었어요. 그들은 산보다 키가 컸고 구름 위를 걸어 다닐 만큼 힘이 아주 셌지요. 그 중에서도 가장 용감한 크로노스와 마음씨 따뜻한 레아는 티탄 신들의 왕과 왕비가 되어 세상을 다스렸답니다. 크로노스는 시간을 다스리는 힘을 가지고 있었어요. 그는 커다란 황금 모래시계를 들고 세상의 모든 시간이 똑딱똑딱 규칙적으로 흐르게 만들었지요. 크로노스가 모래시계를 돌리면 낮이 밤이 되고 다시 밤이 낮이 되었어요. 그는 자신의 강력한 힘을 무척 자랑스러워했답니다. 레아는 땅과 생명을 돌보는 어머니였어요. 그녀가 발걸음을 옮길 때마다 거친 땅에서는 예쁜 꽃이 피어났고 나무들은 달콤한 열매를 맺었죠. 레아는 세상의 모든 어린 생명들이 쑥쑥 자라나는 모습을 보는 것을 가장 행복해했답니다. 그런데 어느 날부터 크로노스의 마음속에 걱정이 생겼어요. 만약 내 아이들이 나보다 더 힘이 세지면 어떡하지? 그럼 내가 더 이상 왕이 아닐지도 몰라. 욕심이 생긴 크로노스는 시간이 흐르는 것을 두려워하기 시작했어요. 그는 영원히 왕으로 남고 싶어 했죠. 크로노스는 무서운 결심을 했어요. 아이들이 태어날 때마다 그들을 깊고 어두운 동굴 속에 가두어 버린 거예요. 너희는 여기서 한 발짝도 나오면 안 된다. 그래야 내가 계속 왕을 할 수 있으니까. 크로노스는 아이들이 자라나는 것을 막으려 했지요. 레아는 너무나 슬펐어요. 아이들이 따뜻한 햇볕을 쬐고 풀밭에서 뛰어놀기를 바랐거든요. 시간은 멈출 수 없는 법이에요. 아이들은 자라나야 하고 세상은 변해야 해요. 레아는 슬픔을 이겨내고 아이들을 구할 지혜로운 계획을 세우기 시작했어요. 드디어 막내 아들 제우스가 태어났어요. 레아는 크로노스 몰래 아기를 포대기에 싸서 깊은 숲속으로 숨겼답니다. 그리고 크로노스에게는 아기 대신 커다란 돌덩이를 포대기에 싸서 보여주었지요. 여기 당신의 아들이에요. 크로노스는 속임수인 줄도 모르고 돌덩이를 동굴에 가두었답니다. 레아는 아기 제우스를 알리아라는 이름의 착한 염소 요정에게 맡겼어요. 알리아는 제우스에게 맛있는 우유를 먹여주고 따뜻하게 보살펴 주었지요. 제우스는 숲속에서 동물 친구들과 함께 아주 씩씩하고 지혜로운 아이로 자라났답니다. 시간이 흘러 어른이 된 제우스는 어머니 레아를 찾아갔어요. 레아는 제우스에게 신비한 물약을 건네주었지요. 이걸 아버님께 드리렴. 그러면
동굴 속에 갇힌 네 형제들을 모두 구할 수 있을 거야. 제우스는 어머니의 용기를 이어받아 크로노스에게 당당히 나아갔습니다. 제우스가 준 물약을 마신 크로노스는 마침내 자신의 잘못을 깨달았어요. 동굴문이 열리고 형제들이 모두 밖으로 나왔지요. 크로노스는 이제 무거운 왕관을 내려놓고 흐르는 시간의 순리를 받아들였어요. 레아와 제우스, 그리고 모든 신들은 힘을 합쳐 더 밝고 행복한 세상을 만들어 나갔답니다. 하늘의 왕 제우스. 아주 먼 옛날 세상에서 가장 높은 올림포스 산에 꼬마 신 제우스가 살고 있었어요. 제우스는 파란 하늘과 하얀 구름을 무척 사랑하는 명랑한 아이였답니다. 제우스가 웃으면 하늘도 함께 맑게 겠어요. 제우스는 매일매일 푹신한 구름 위를 폴짝폴짝 뛰어다니며 놀았어요. 구름은 제우스가 발을 구를 때마다 폭신하게 몸을 감싸주었지요. 와, 정말 신난다. 제우스의 웃음소리가 온 하늘에 퍼졌어요. 그러던 어느 날 하늘 한 구석에 아주 크고 시커먼 먹구름이 나타났어요. 우르르 쾅쾅 무서운 소리가 들리자 올림포스의 다른 신들은 깜짝 놀라 모두 숨어버렸어요. 하지만 제우스는 눈을 크게 뜨고 먹구름을 바라보았어요. 제우스는 용기 있게 먹구름 속으로 걸어 들어갔어요. 그곳에는 아주 오래된 지혜의 구름 할아버지가 있었어요. 할아버지는 제우스를 보며 인자하게 웃으셨지요. 너처럼 용감한 꼬마신은 처음 보누나. 구름 할아버지는 제우스에게 반짝이는 황금 번개를 선물로 주었어요. 이 번개는 용기 있는 자만이 가질 수 있단다. 이제 네가 하늘의 질서를 지키렴. 제우스는 두 손으로 조심스럽게 황금 번개를 받았어요. 제우스는 황금 번개를 손에 꼭 쥐어보았어요. 그러자 온몸에 따뜻한 힘이 불끈 솟아올랐지요. 고맙습니다, 할아버지. 제가 이 아름다운 하늘을 꼭 지킬게요. 제우스는 번개를 휘두르며 연습을 시작했어요. 그때였어요. 갑자기 거센 바람이 휘몰아치며 온 산을 뒤흔들기 시작했어요. 거대한 폭풍우가 올림포스 산을 삼키려 다가오고 있었던 거예요. 제우스는 친구들을 지키기 위해 결심했어요. 바로 그때 어디선가 커다란 황금 독수리 아에토스가 날아왔어요. 아에토스는 날개를 활짝 펴고 제우스 곁으로 다가왔지요. 제우스, 내가 너를 도와줄게. 내 등에 타렴. 제우스는 아에토스의 등에 올라타 시커먼 폭풍우 속으로 높이 날아올랐어요. 아에토스는 거센 바람을 뚫고 힘차게 날개짓을 했고 제우스는 황금 번개를 하늘 높이 치켜들었지요. 번개야, 어둠을 물리쳐라. 제우스가 소리치자 황금 번개에서 눈부신 빛이 뿜어져 나왔어요. 순식간에 먹구름이 걷히고 다시 따뜻한 햇살이 비쳤답니다. 이제 제우스는 올림포스 최고의 멋진 왕이 되었어요. 꽃과 곡식의 엄마, 테라 여신님. 아주 먼 옛날 구름보다 높은 올림포스 산에 테라라는 다정한 여신님이 살고 있었어요. 테라는 세상의 모든 식물과 곡식을 돌보는 엄마 같은 분이었답니다. 테라가 들판을 걸어가며 무럭무럭 자라라 라고 속삭이면 딱딱했던 땅에서 초록색 새싹이 쑥쑥 돋아났어요. 테라의 손길이 닿는 곳마다 생명이 피어났죠. 테라에게는 세상에서 가장 사랑하는 딸 소네가 있었어요. 소네는 꽃처럼 밝은 웃음을 가진 아이였지요. 두 사람은 매일 들판에서 나비를 쫓으며 즐겁게 놀았답니다. 엄마, 이 꽃 좀 보세요. 정말 예쁘죠? 소네가 커다란 해바라기를 꺾어 테라에게 달려왔어요. 테라는 딸의 머리를 쓰다듬으며 세상에서 가장 행복하게 웃었습니다. 그러던 어느 날 소네는 멀리 있는 친구의 정원을 구경하기 위해 잠시 여행을 떠나게 되었어요. 엄마, 금방 다녀올게요. 소네는 씩씩하게 손을 흔들며 길을 떠났답니다. 소네가 떠나고 나자 테라는 딸이 너무나 보고 싶었어요. 매일 소네와 함께 걷던 길을 혼자 걷다 보니 테라의 마음속에는 슬픔이 차올랐답니다. 테라 여신님이 슬퍼하자 놀라운 일이 일어났어요. 초록색이었던 나뭇잎들이 힘을 잃고 노란색, 빨간색으로 변하더니 툭툭 떨어지기 시작한 거예요. 차가운 바람이 쌩쌩 불고 땅은 꽁꽁 얼어붙었어요. 식물들도 동물들도 잠시 휴식이 필요했지요. 테라는 소네가 돌아올 날만을 손꼽아 기다리며 세상을 조용히 지켜보았어요. 드디어 약속한 날이 되었어요. 저 멀리서 소네가 달려오는 모습이 보였지요. 엄마, 제가 왔어요. 테라는 달려가 소네를 꽉 껴안았어요. 테라의 마음에도 다시 따뜻한 해님이 떴답니다. 테라가 다시 행복해지자 얼었던 땅이 녹고 예쁜 꽃들이 다시 피어났어요. 나무들은 싱그러운 초록옷을 입었지요. 소네와 테라가 함께하는 따뜻한 봄이 다시 찾아온 거예요. 반짝반짝 올림포스의 여왕 헤라. 안녕 어린이 친구들. 저 높은 하늘 위 솜사탕 같은 구름들이 모여있는 곳에
올림포스라는 멋진 궁전이 있어요. 이곳에는 세상에서 가장 지혜롭고 아름다운 여왕님 헤라가 살고 있답니다. 헤라는 반짝이는 황금 왕관을 쓰고 구름 위를 우아하게 걸어 다녀요. 헤라 여왕님에게는 아주 특별한 반짝 친구가 있어요. 바로 꼬리털에 커다란 눈동자 무늬가 가득한 공작새 아르고스예요. 아르고스는 헤라가 어디를 가든 곁을 지키며 아름다운 깃털을 뽐낸답니다. 아르고스, 오늘도 우리 궁전을 잘 돌봐주렴. 올림포스의 왕인 제우스는 아주 바빴어요. 우르르 쾅쾅. 제우스가 멋진 번개를 만드느라 정신이 없을 때 궁전을 차분하게 정리하는 건 항상 헤라의 몫이었죠. 헤라는 올림포스의 모든 신들이 사이좋게 지낼 수 있도록 도와주는 마음씨 따뜻한 리더였거든요. 어느 날 아침 헤라는 궁전 앞 무지개 다리가 엉망이 된 것을 발견했어요. 밤새 장난꾸러기 별들이 여기저기 흩어져 있었거든요. 이런 친구들이 다치면 어쩌나. 얼른 정리해야겠어. 헤라는 발을 걷어붙였어요. 아르고스, 나를 좀 도와줄래? 헤라가 부르자 아르고스가 날개를 파닥이며 달려왔어요. 헤라는 빗자루 대신 마법의 지팡이를 휘둘러 별들을 하나둘씩 제자리로 옮겼고 아르고스는 부리로 예쁜 보석들을 물어다 장식했죠. 그때 발에 날개가 달린 심부름꾼 헤르메스가 쌩 하고 지나갔어요. 와, 정말 빠르다. 하지만 너무 빨리 달린 탓에 헤르메스가 들고 가던 과일 바구니가 뒤집히고 말았어요. 포도와 사과가 구름바닥에 굴러다녔죠. 헤라는 화를 내는 대신 헤르메스를 불러 다정하게 말했어요. 헤르메스, 서두르는 것도 좋지만 주변을 살피는 마음이 더 중요하단다. 우리 함께 치워볼까? 헤르메스는 부끄러워하며 고개를 끄덕였어요. 궁전이 다시 깨끗해지자 헤라는 맛있는 향기가 나는 꽃차와 꿀떡을 준비했어요. 올림포스의 모든 신들을 초대해 작은 파티를 열기로 했거든요. 모두가 행복해야 우리 집이 진짜 빛나는 법이지. 일을 마치고 돌아온 제우스도 깜짝 놀랐어요. 와, 헤라. 당신 덕분에 우리 궁전이 그 어느 때보다 반짝이는구려. 제우스는 헤라의 손을 꼭 잡고 고마움을 전했어요. 헤라는 환하게 웃으며 대답했답니다. 이제 올림포스에는 평화롭고 따뜻한 밤이 찾아왔어요. 헤라는 아르고스의 날개 옆에서 편안하게 휴식을 취했답니다. 여러분도 헤라 여왕님처럼 주변을 아끼고 사랑하는 마음을 가진다면 매일매일이 올림포스처럼 빛날 거예요. 용감한 꼬마신 아리스. 아주 먼 옛날 구름 위의 나라 올림포스에 아리스라는 꼬마신이 살고 있었어요. 아리스는 매일 아침 태양보다 더 밝은 에너지를 뿜어내며 잠에서 깼답니다. 아리스는 머리에 쓰는 멋진 투구와 손에 드는 동그란 방패를 가장 아꼈어요. 난 세상에서 제일 용감한 신이 될 거야. 아리스는 방패를 닦으며 늘 다짐했지요. 아리스는 달리기 선수가 된 것처럼 올림포스 언덕을 쌩쌩 달려다녔어요. 너무 빨리 달리는 바람에 가끔은 정원의 꽃들을 휙 쓰러뜨리기도 했답니다. 하지만 아리스는 가끔 마음이 불쑥불쑥 뜨거워질 때가 있었어요. 장난감이 망가지거나 내기에서 지면 얼굴이 빨개지면서 화를 내곤 했지요. 그러던 어느 날 아리스는 숲속에서 조용히 돌탑을 쌓고 있는 라이라를 만났어요. 라이라는 아주 작은 돌들을 하나하나 조심스럽게 올리고 있었죠. 나도 도와줄게. 아리스는 신이 나서 달려갔지만 너무 세게 발을 구르는 바람에 라이라가 공들여 쌓은 돌탑이 와르르 무너지고 말았어요. 라이라의 눈에 눈물이 맺히는 것을 보자 아리스는 마음이 아팠어요. 화를 내는 것보다 친구를 슬프게 하는 것이 더 무섭다는 걸 처음 알게 되었답니다. 라이라는 아리스의 손을 잡고 부드럽게 말했어요. 괜찮아, 아리스. 우리 다시 천천히 쌓아보자. 숨을 크게 들이마시고 후 물결표 해봐. 아리스는 라이라의 도움으로 힘을 조절하는 법을 배웠어요. 두 친구는 힘을 합쳐 세상에서 가장 높고 튼튼한 돌성을 완성했답니다. 이제 아리스는 힘만 센 신이 아니에요. 친구를 지켜주고 소중히 대할 줄 아는 진짜 용감한 꼬마 신이 되었답니다. 올림포스에는 아리스의 행복한 웃음소리가 가득 퍼졌어요. 아폴론의 황금아프와 아침 노래. 아주 먼 옛날 하늘 위 반짝이는 궁전에 아폴론이 살고 있었어요. 아폴론은 매일 아침 세상을 환하게 밝히는 멋진 신이었답니다. 그는 황금빛 옷을 입고 방긋 웃으며 잠에서 깨어났어요. 아폴론에게는 아주 친한 단짝 친구가 있었어요. 바로 노래 부르기를 좋아하는 작은 새, 파이안이었지요. 파이안은 아폴론의 어깨 위에서 짹짹 하고 아침 인사를 건넸어요. 파이안, 오늘은 더 멋진 노래로 세상을 깨워보자.
아폴론이 신나게 말했어요. 파이아는 날개를 파닥거리며 어서 빨리 해를 띄우러 가자고 재촉했답니다. 그런데 큰일이 났어요. 아침을 부르는 아폴론의 소중한 황금 하프가 보이지 않는 거예요. 어디 갔지? 하프가 없으면 노래를 연주할 수 없는데. 아폴론은 걱정이 되어 방안을 이리저리 살폈어요. 아폴론과 파이아는 구름 뒤를 삽사시 뒤지기 시작했어요. 하프야, 어디 있니? 아폴론이 푹신한 구름을 들춰보았지만 그곳엔 잠꾸러기 별들만 쿨쿨 자고 있었지요. 그때 파이안이 은빛으로 빛나는 달 뒤쪽에서 무언가를 발견했어요. 짹짹, 아폴론, 저기 봐요. 파이안이 힘차게 날아가 황금빛으로 빛나는 하프의 끝부분을 찾아냈어요. 아폴론은 얼른 달려가 황금 하프를 품에 안았어요. 찾았다. 정말 다행이야, 파이안. 네 덕분이야. 아폴론의 얼굴에 다시 환한 미소가 번졌답니다. 이제 아폴론이 하프줄을 딩동댕하고 튕기기 시작했어요. 그러자 파이안도 목청을 높여 호로롱하고 아름다운 노래를 불렀지요. 둘의 연주는 온 하늘에 울려 퍼졌어요. 음악 소리에 맞춰 커다란 황금 수레가 하늘 위로 둥실 떠올랐어요. 아폴론이 수레를 몰자 어둡던 세상이 오렌지빛과 노란빛으로 물들기 시작했답니다. 야호, 아침이다. 땅 위의 꽃들이 기지개를 켜고 아이들도 잠에서 깨어났어요. 아폴론과 파이아는 오늘도 세상을 행복하게 만들어서 정말 기뻤답니다. 달빛 아래 꼬마 사냥꾼 아르테미스. 올림포스 산에는 아주 용감하고 씩씩한 꼬마 여신 아르테미스가 살고 있어요. 아르테미스는 은색 활을 메고 숲속을 달리는 것을 세상에서 가장 좋아한답니다. 해가 지고 달림이 고개를 내밀면 아르테미스의 신나는 모험이 시작돼요. 아르테미스는 숲속의 모든 동물을 사랑하는 수호천사예요. 얘들아, 내가 왔어. 그녀가 외치자 숲속 나무들이 살랑살랑 춤을 추며 반겨주었어요. 아르테미스는 가벼운 발걸음으로 캄캄한 숲길을 쌩쌩 달려갔지요. 그때 아르테미스의 가장 친한 친구인 아기 사슴 루루가 다가왔어요. 아르테미스, 큰일이야. 숲속 깊은 곳에서 슬픈 울음소리가 들려. 루루가 걱정스러운 눈빛으로 말했어요. 아르테미스는 루루의 머리를 쓰다듬으며 고개를 끄덕였지요. 아르테미스와 루루는 소리가 나는 곳을 향해 숲을 헤치고 나아갔어요. 삐약삐약 소리는 가시덩굴 뒤에서 들려오고 있었어요. 아르테미스는 조심스럽게 풀숲을 살폈답니다. 그곳에는 작은 아기 새핍이 날개를 다친 채 바들바들 떨고 있었어요. 걱정 마, 핍. 내가 도와줄게. 아르테미스는 조심스럽게 손을 뻗어 핍을 감싸 안았어요. 핍은 아르테미스의 따뜻한 손길에 울음을 그쳤지요. 핍을 둥지로 데려다 주어야 하는데 밤이 깊어 숲속이 너무 어두워졌어요. 나무 위가 잘 보이지 않아. 루루가 발을 동동 굴렀어요. 하지만 아르테미스는 빙긋 웃으며 은색 활을 꺼냈답니다. 아르테미스가 활 시위를 당기자 화살 대신 눈부신 달빛 한 줄기가 뿜어져 나왔어요. 슈! 은빛 화살은 밤하늘을 가르며 가장 높은 나무 위를 환하게 비추었지요. 와, 이제 길이 보여. 아르테미스는 루루의 등에 핍을 태우고 은빛길을 따라 성큼성큼 올라갔어요. 달빛 화살이 비춘 곳에는 핍의 엄마와 아빠가 기다리는 예쁜 둥지가 있었답니다. 고마워요, 아르테미스. 핍은 무사히 가족의 품으로 돌아갔어요. 아르테미스는 핍이 가족들과 비비는 모습을 보며 행복해졌어요. 그녀는 숲속 친구들이 모두 잠들 때까지 곁을 지켜주기로 했답니다. 오늘 밤도 아르테미스 덕분에 숲속은 평화로워요. 하늘 높이 뜬 달림이 아르테미스와 루루를 환하게 비춰주었죠. 모두들 잘 자, 내일 또 만나. 꼬마 사냥꾼 아르테미스의 멋진 모험은 내일도 계속될 거예요. 꼬마 신 디오와 보랏빛 선물. 올림푸스 산에 아주 흥겨운 꼬마 신이 살고 있었어요. 그의 이름은 디오예요. 디오는 꽃과 나무, 그리고 친구들과 노는 것을 세상에서 가장 좋아했답니다. 디오가 지나가는 길마다 예쁜 꽃들이 방긋 웃음을 터뜨렸어요. 어느 날 디오는 숲속에서 풀이 죽어있는 꼬마 숲지기 핍을 만났어요. 핍은 배가 고프고 기운이 없어서 나무 아래 앉아 있었지요. 안녕, 핍. 왜 그렇게 슬픈 표정을 짓고 있니? 디오가 다정하게 물었어요. 핍은 작은 덩굴 하나를 가리켰어요. 이 포도 덩굴을 정성껏 키웠는데 열매가 너무 작고 시큼해서 아무도 먹을 수가 없어. 핍의 말에 디오는 덩굴을 유심히 살펴보았답니다. 걱정 마, 핍. 내가 도와줄게. 디오는 황금 물통을 가져와 정성껏 물을 주었어요. 그리고 햇님에게 부탁해 따스한 햇볕을 가득 내려달라고 했죠. 디오는
매일매일 덩굴에게 즐거운 노래를 불러주었답니다. 며칠이 지나자 놀라운 일이 벌어졌어요. 작고 시큼했던 포도알들이 주먹만큼 커지고 예쁜 보랏빛으로 변했거든요. 달콤한 향기가 숲속 가득 퍼졌어요. 핍은 너무 기뻐서 깡충깡충 뛰었답니다. 디오는 이 맛있는 포도를 마을 사람들과 나누고 싶었어요. 디오는 길을 지나가던 꼬마 소녀 미나를 불렀어요. 미나야, 이 보랏빛 선물을 좀 보렴. 우리 함께 나눠 먹지 않을래? 하지만 마을 사람들은 포도가 너무 많아서 어떻게 먹어야 할지 몰랐어요. 그때 디오가 신나게 춤을 추며 제안했어요. 우리 함께 포도를 밟아 달콤한 주스를 만들어보자. 디오는 이웃집 소년준의 손을 잡고 춤을 추기 시작했어요. 미나와 준은 커다란 통 속에 들어가 포도를 꾹꾹 밟았어요. 와, 정말 재미있다. 아이들의 발 아래로 달콤하고 시원한 보랏빛 포도 주스가 찰랑찰랑 차올랐지요. 모두의 얼굴에 웃음꽃이 피어났어요. 드디어 맛있는 포도 파티가 열렸어요. 디오와 핍은 사람들에게 시원한 주스를 나누어 주었지요. 함께 나누니까 혼자 먹을 때보다 훨씬 더 달콤해. 핍이 활짝 웃으며 말했어요. 디오는 깨달았어요. 세상에서 가장 큰 기쁨은 맛있는 음식을 함께 나누고 다 같이 웃으며 즐기는 마음이라는 것을요. 디오는 오늘도 보랏빛 미소를 지으며 또 다른 친구들을 찾아 길을 떠난답니다. 사랑을 피워내는 여신 아프로디테. 아주 먼 옛날 푸른 바다에서 하얀 거품이 보글보글 일어났어요. 그 거품 속에서 세상에서 가장 아름다운 여신 아프로디테가 태어났답니다. 아프로디테가 눈을 뜨자 따스한 햇살이 그녀를 반겨주었어요. 아프로디테가 해변으로 걸어 나왔어요. 그녀가 모래 위를 한 걸음 한 걸음 걸을 때마다 놀라운 일이 생겼어요. 발자국이 닿는 곳마다 예쁜 꽃들이 퐁퐁 피어났거든요. 안녕 꽃들아, 만나서 반가워. 길을 걷던 아프로디테는 바위 뒤에서 작은 새 아우라를 만났어요. 아우라는 고개를 푹 숙이고 훌쩍훌쩍 울고 있었지요. 아프로디테는 다정하게 물었어요. 작은 새야, 왜 슬퍼하고 있니? 아우라는 길을 잃어버려서 집으로 돌아갈 수 없다고 말했어요. 아프로디테는 손을 흔들어 반짝이는 빛의 길을 만들어 주었지요. 걱정 마, 이 빛을 따라가면 따뜻한 집이 나올 거야. 아프로디테는 세상을 더 행복하게 만들고 싶었어요. 그래서 귀여운 꼬마 에로스를 불렀지요. 둘은 하늘 위에서 마법의 황금 가루를 휘휘 뿌렸어요. 모두 서로 사랑하게 되어라. 에로스는 장난기 가득한 얼굴로 하트 모양 화살을 꺼냈어요. 이번엔 저기 있는 심술쟁이 덤불에게 쏘아볼게요. 에로스가 화살을 슝 하고 쏘자 가시 돋친 덤불이 보드라운 잎사귀로 변했어요. 아프로디테는 하늘에 떠있는 커다란 분홍색 구름을 꼭 안아주었어요. 그러자 딱딱했던 구름이 솜사탕처럼 폭신폭신해졌지요. 구름은 기분이 좋아서 둥실둥실 춤을 추었답니다. 다시 만난 아우라에게 아프로디테는 선물을 주기로 했어요. 길을 잘 찾아온 용기 있는 새야, 이 왕관을 받으렴. 아프로디테는 향기로운 꽃으로 만든 작은 왕관을 아우라의 머리에 씌워주었어요. 이제 밤이 되었어요. 아우라는 아프로디테가 만들어준 커다란 장미꽃잎 침대 위에 누웠어요. 여신님, 정말 따뜻해요. 고맙습니다. 아우라는 어느새 새근새근 잠이 들었답니다. 아프로디테는 세상 모든 아이들이 사랑 가득한 꿈을 꾸길 바랐어요. 그녀는 밤하늘을 향해 하트 모양 입맞춤을 날렸지요. 오늘도 사랑해, 모두 예쁜 꿈 꾸렴. 뚝딱뚝딱 만들기의 왕, 헤파. 아주 높은 올림푸스 산에 헤파라는 아이가 태어났어요. 헤파는 다른 신들처럼 힘이 아주 세거나 빠르지는 않았지만 손재주가 아주 좋았답니다. 헤파는 땅에 떨어진 작은 돌멩이나 나뭇가지를 가지고 노는 것을 제일 좋아했어요. 헤파의 엄마인 헤라 여왕은 헤파가 다른 아이들처럼 싱싱 달리기 기를 바랐어요. 헤파야, 친구들과 함께 뛰어놀지 않으련? 하지만 헤파는 천천히 걷는 것이 더 좋았고 무언가를 만드는 것이 훨씬 더 즐거웠어요. 어느 날 헤파는 자신만의 보물을 찾으러 따뜻한 불꽃이 피어오르는 섬으로 여행을 떠났어요. 그곳에는 커다란 동굴이 있었고 동굴 안에는 반짝이는 금속들이 가득했지요. 헤파는 이곳이 정말 마음에 들었어요. 헤파는 동굴 안에서 무거운 망치를 발견했어요. 뚝딱, 뚝딱, 챙챙. 헤파가 망치질을 할 때마다 멋진 소리가 났어요. 뜨거운 불꽃 속에서 딱딱한 철들이 말랑말랑한 찰흙처럼 변했답니다. 헤파는 제일 먼저 아주 작은 황금새를 만들었어요.
태엽을 감자 황금새가 짹짹 소리를 내며 날갯짓을 했지요. 해파는 이제 외롭지 않았어요. 직접 만든 장난감 친구들이 아주 많아졌거든요. 해파의 솜씨가 좋다는 소문이 바람을 타고 올림푸스 산까지 전해졌어요. 전령 세제퍼가 헤라 여왕에게 달려가 말했어요. 여왕님, 해파가 세상에서 가장 아름다운 물건들을 만들고 있어요. 해파는 엄마인 헤라 여왕을 위해 아주 특별한 선물을 준비하기로 했어요. 밤낮으로 망치질을 해서 눈이 부시게 빛나는 황금 의자를 만들었지요. 그 의자에는 예쁜 꽃과 별들이 조각되어 있었어요. 헤라 여왕은 해파가 보내온 황금 의자를 보고 깜짝 놀랐어요. 세상에 이렇게 아름다운 의자는 처음 봐. 여왕이 의자에 앉자 몸이 구름 위에 떠 있는 것처럼 편안했답니다. 헤라 여왕은 해파를 다시 올림푸스 산으로 불렀어요. 해파야, 네가 가진 재주가 정말 대단하구나. 너는 우리에게 꼭 필요한 보물이야. 해파와 엄마는 서로를 꼭 안아주었답니다. 이제 해파는 올림푸스 산에서 가장 멋진 건물을 짓고 신들을 위해 반짝이는 옷과 도구를 만드는 대장장이가 되었어요. 비록 걸음은 느리지만 해파의 손은 세상에서 가장 빠른 행복을 만들어낸답니다. 구름 위의 꼬마 전령 헤르메스. 올림포스 산의 아침이 밝았어요. 꼬마신 헤르메스는 잠에서 깨어나 기지개를 켰지요. 오늘은 아주 바쁜 날이에요. 헤르메스는 가장 아끼는 보물인 날개 달린 신발을 신었어요. 찍찍. 신발의 날개가 기분 좋게 파닥거렸답니다. 헤르메스, 이 중요한 편지를 전해주겠니? 신들의 왕 제우스 할아버지가 헤르메스를 불렀어요. 제우스 할아버지는 반짝이는 은빛 두루마리를 건네주셨죠. 헤르메스는 씩씩하게 대답했어요. 걱정 마세요. 제가 세상에서 가장 빠르거든요. 휙! 헤르메스가 발을 구르자 신발의 날개가 세차게 움직였어요. 헤르메스는 화살처럼 빠르게 하늘을 날아갔지요. 무지개 다리를 지나고 솜사탕 같은 구름 사이를 슝슝 통과했어요. 바람이 헤르메스의 뺨을 간지럽혔답니다. 한참을 날아가던 헤르메스는 울먹이고 있는 아폴론 형을 만났어요. 헤르메스, 내 소중한 소들이 사라졌어. 어디로 갔는지 모르겠구나. 아폴론 형은 슬픈 얼굴로 텅 빈 목장을 가리켰어요. 착한 헤르메스는 도와주기로 마음먹었지요. 헤르메스는 요리조리 살피며 소들의 발자국을 찾았어요. 저기 동굴 속으로 들어갔나 봐. 헤르메스는 뱀이 감겨있는 마법 지팡이 카두케우스를 들고 어두운 동굴 안을 조심조심 들여다보았어요. 동굴 안에는 길을 잃은 소 한 마리가 겁에 질려 있었어요. 헤르메스는 소의 머리를 쓰다듬어 주었지요. 무서워하지 마. 내가 집으로 데려다 줄게. 헤르메스는 소의 고삐를 잡고 천천히 밖으로 이끌었어요. 소를 찾은 아폴론 형은 아주 기뻐하며 헤르메스에게 예쁜 하프인 리라를 선물했어요. 고마워 헤르메스. 넌 정말 영리하고 빠른 아이구나. 헤르메스는 멋진 악기 선물을 받고 기분이 최고였어요. 제우스 할아버지의 편지를 깜빡할 뻔했네. 헤르메스는 다시 서둘러 길을 떠났어요. 리라를 등에 메고 은빛 두루마리를 품에 꼭 안았지요. 날개 신발이 다시 힘차게 파닥거리며 헤르메스를 높이 올려주었어요. 마침내 헤르메스는 해님 아저씨에게 도착했어요. 아저씨, 제우스 할아버지가 보내신 편지예요. 편지에는 내일 아침을 더 밝게 비춰달라는 내용이 적혀 있었지요. 해님 아저씨는 허허 웃으며 고개를 끄덕였어요. 모든 임무를 마친 헤르메스는 올림포스로 돌아왔어요. 제우스 할아버지가 헤르메스를 꼭 안아주셨지요. 수고했다 꼬마 전령아. 헤르메스는 할아버지의 품에서 스르르 잠이 들었답니다. 내일은 또 어떤 재미있는 일이 기다리고 있을까요? 올림포스의 여왕, 다정한 헤라님. 아주 먼 옛날 구름보다 높은 곳에 반짝이는 황금궁전이 있었어요. 그곳에는 올림포스 세상을 다스리는 아름다운 여왕 헤라가 살고 있었답니다. 헤라는 세상의 모든 가족과 아이들을 사랑하는 따뜻한 마음을 가진 여신이었어요. 헤라는 머리에 눈부시게 빛나는 황금 왕관을 쓰고 있었어요. 그녀가 걸음을 옮길 때마다 긴 드레스가 살랑살랑 흔들리며 무지개처럼 고운 빛깔을 내뿜었지요. 헤라는 올림포스에서 가장 당당하고 멋진 여왕님이었어요. 헤라에게는 아주 특별한 단짝 친구가 있었어요. 바로 꼬리 깃털에 100개의 눈동자 무늬가 박힌 화려한 공작새 아르고였지요. 아르고는 언제나 헤라의 곁을 지키며 그녀를 즐겁게 해주었답니다. 어느 날 헤라는 구름 아래 세상을 내려다보았어요. 오늘은 우리 아이들이 모두 사이좋게 지내고 있을까? 헤라는 지팡이를 짚고 세상의 평화를 살피는 것을 가장 좋아했어요.
그런데 저 멀리 하늘에서 두 마리의 꼬마 구름, 뭉게와 둥실이가 서로 소리를 지르며 싸우고 있었어요. 내가 이 햇님을 더 많이 가질 거야. 안 돼, 내 거야. 두 구름은 서로 밀치느라 얼굴이 잔뜩 찌푸려져 있었지요. 이 모습을 본 헤라는 걱정스러운 마음이 들었어요. 헤라는 아르고와 함께 얼른 구름들이 있는 곳으로 내려갔답니다. 얘들아, 왜 이렇게 화가 났니? 헤라의 부드러운 목소리에 구름들이 깜짝 놀라 멈췄어요. 헤라는 화가 난 둥실이의 뺨을 어루만지며 다정하게 말했어요. 햇님은 모두의 것이란다. 서로 나누면 세상이 훨씬 더 밝고 따뜻해질 거야. 싸우는 것보다 함께 웃는 게 더 행복하지 않겠니? 헤라의 말을 들은 뭉게와 둥실이는 부끄러워졌어요. 두 구름은 서로 사과하며 꼭 껴안았지요. 그러자 놀라운 일이 일어났어요. 두 구름이 합쳐진 자리 위로 아주 크고 예쁜 7빛깔 무지개가 쫙 펼쳐진 거예요. 와, 정말 예쁘다. 아르고는 기분이 좋아져서 커다란 꼬리 날개를 부채처럼 활짝 폈어요. 헤라도 흐뭇한 미소를 지으며 무지개 다리를 감상했죠. 세상은 다시 평화롭고 아름다워졌답니다. 해가 지고 밤이 찾아오자 헤라는 다시 황금 궁전으로 돌아왔어요. 헤라는 잠든 아이들의 꿈속에 축복을 빌어주었답니다. 모두들 사이좋게 지내렴. 내가 언제나 지켜줄게. 올림포스의 여왕 헤라는 오늘도 세상을 따뜻하게 보살펴준답니다. 지혜로운 반짝반짝 아테나. 아주 먼 옛날 구름 위의 나라 올림포스에 아테나라는 여신이 살고 있었어요. 아테나는 언제나 초롱초롱한 눈으로 세상을 관찰하는 것을 좋아했지요. 아테나의 어깨 위에는 항상 지혜로운 꼬마 부엉이 올리가 앉아 있었답니다. 올리야, 오늘은 어떤 재미있는 생각을 해볼까? 아테나가 웃으며 물었어요. 아테나는 다른 신들과는 조금 다르게 태어났어요. 어느 날 신들의 왕인 제우스의 머릿속에서 반짝이는 아이디어가 펑 하고 터져 나왔거든요. 그 빛 속에서 당당하게 걸어 나온 것이 바로 아테나였어요. 제우스는 깜짝 놀라며 말했어요. 정말 똑똑해 보이는 아이구나. 아테나는 태어날 때부터 지혜가 가득했답니다. 아테나는 힘으로 해결하기보다 머리를 써서 생각하는 것을 좋아했어요. 친구들이 다투고 있을 때도 아테나가 나타나 잠깐 우리 좋은 방법을 찾아보자 라고 말하면 금방 평화가 찾아왔지요. 올리도 아테나의 곁에서 고개를 끄덕이며 지혜를 보탰어요. 고구, 생각하는 게 최고야. 그러던 어느 날 세상에 아주 멋진 도시가 하나 만들어졌어요. 하지만 이 도시의 이름을 무엇으로 지을지가 고민이었죠. 도시의 대장인 피피는 걱정이 많았어요. 어떤 신이 우리 도시를 지켜주면 좋을까? 그때 아테나가 피핀을 찾아왔어요. 그런데 바다의 신 포세이돈도 이 도시를 지켜주고 싶어 했어요. 포세이돈은 커다란 삼지창을 들고 파도처럼 힘차게 나타났어요. 내가 이 도시의 주인이 되겠다. 포세이돈이 외치자 피피는 깜짝 놀라 뒤로 물러났어요. 포세이돈의 기세는 정말 대단했거든요. 포세이돈과 아테나는 사람들에게 가장 필요한 선물을 주는 사람이 도시의 주인이 되기로 했어요. 먼저 포세이돈이 삼지창으로 땅을 쾅 하고 내리쳤어요. 그러자 바닥에서 시원한 물이 솟구쳐 올랐지요. 우와, 물이다. 하지만 아테나는 가만히 그 물을 살펴보았어요. 포세이돈이 준 물을 맛본 올리가 튀퇴하며 소리쳤어요. 이건 짠 바닷물이잖아. 마실 수가 없어. 아테나는 빙그레 웃으며 생각에 잠겼어요. 사람들에게 정말로 도움이 되는 게 무엇일까? 아테나는 가방에서 작은 씨앗 하나를 꺼내 땅에 정성스럽게 심었답니다. 그러자 신기한 일이 벌어졌어요. 땅에서 쑥쑥나무가 자라더니 맛있는 열매가 주렁주렁 열린 올리브나무가 되었거든요. 아테나가 피핀에게 말했어요. 이 나무는 먹을 것도 주고 기름도 주고 뜨거운 햇빛도 피하게 해줄 거야. 피핀은 기뻐서 깡충깡충 뛰었어요. 사람들은 아테나의 지혜로운 선물에 감동했어요. 바닷물보다 이 올리브나무가 우리에게 훨씬 소중해요. 피피는 올리와 함께 춤을 추며 좋아했답니다. 결국 이 도시의 이름은 아테나의 이름을 따서 아테네라고 불리게 되었어요. 아테나는 도시의 수호신이 되어 사람들에게 지혜를 나누어 주었어요. 힘보다 더 강한 건 깊이 생각하는 마음이란다. 아테나는 올리와 함께 구름 위에서 아테네를 내려다보며 행복하게 웃었지요. 우리 친구들도 어려운 일이 생기면 아테나처럼 차분하게 생각해보는 건 어떨까요?